హాయ్ అండి, గుడ్ ఈవినింగ్. మా ఇంట్లో దసరా పిండి వంటలు స్టార్ట్ అయ్యాయి. పిండి వంటలు స్టార్ట్ చేసినావా దసరా? ఇవాళ ఏం చేస్తున్నావు? మురుకులు, కొంతమంది కారసుట్లు, ఇంకేమంటారు వీటిని, సేవు బిళ్ళలు. ఒక్కొక్క ఏరియాలో ఒక్కొక్కట. ఏమేమి వేస్తావు ఇందులో నువ్వు? మురుకులలోనా నువ్వులు, జీలకర్ర, ఓమా, తర్వాత కొంచెం ఆయిల్ వేడి చేసి పోసి అల్లం వెల్లిపాయ పేస్ట్, అల్లం వెల్లిపాయ పేస్ట్ వేస్తాం. తర్వాత కొద్దిగా శనగపిండి వేస్తాం. క్రంచీగా రావాలంటే ఏమైనా టిప్స్ ఉంటాయా? టిప్స్ అంటే ఆయిల్ పోస్తే బాగుంటుంది. వేడి ఆయిల్ వేయాలి. వేడి ఆయిల్ పోస్తే ఇట్లా కరకర వస్తాయి మనకి, ఇట్లా సూపర్ పుర పుర అంటాయి అంట. పుర వస్తాయి. ఇవ్వండి మా మురుకులు, మా దసరా పిండి వంటలు డే 1.